బ్యాక్ టు అవర్ ఛానల్ తరుణ్ గులుపల్లి. సో ఈరోజు సండే అండ్ ఎర్లీ మార్నింగ్ 6:30 అయింది. వెదర్ చాలా బాగుంది నిజంగా. నేను నైట్ వర్షం పడేసరికి ఈరోజు చాలా బాగుంది వెదర్, కూల్ క్లైమేట్. సో ఈరోజు మనం వెళ్తున్నాం ఫ్రెండ్స్ అందరితో కలిసి వండర్లా. నేనైతే చాలా ఎక్సైటెడ్గా ఉన్నాను బికాస్ నేను ఎప్పటి నుంచో వెళ్ళాలనుకున్న వండర్లా ఎప్పుడు కుదరలేదు. ఫస్ట్ టైం ఈరోజు, ఇంకా చాలా రోజుల తర్వాత ఈరోజు కుదిరింది. సో ఈరోజు ఫ్రెండ్స్ అందరం కలిసి వండర్లా వెళ్తున్నాం. అక్కడ ఎక్స్పీరియన్స్ ఎలా ఉందో మీతో షేర్ చేసుకుంటాను. సో ఇంకా లేట్ చేయకుండా మనం రెడీ అయ్యి స్టార్ట్ అయిపోదాం. సో మనం రెడీ అయిపోయాము. ఇప్పుడు నెక్స్ట్ ఇంకా సూర్య వస్తున్నాడు మనం పికప్ చేసుకోవడానికి. మన సూర్య రాగానే మనం ఇంకా స్టార్ట్ అయిపోతాం. సో మనం అయితే రీచ్ అయిపోయాం గైస్ వండర్లాకి. చాలా రోజుల నుంచి అనుకుంటున్నాం వండర్లా రావాలని. ఎట్ లాస్ట్ అయితే వండర్లాకి వచ్చేసాము. సో వండర్లా ఎంటర్ కాగానే మనకి రైట్ సైడ్లో టికెట్ కౌంటర్ ఉంటుంది. ఇక్కడ మనకు వచ్చేసి వీక్ డేస్కి వీకెండ్స్కి చాలా డిఫరెన్స్ ఉంటుంది టికెట్ రేట్లో కూడా. మేము వచ్చింది వీకెండ్ కాబట్టి ఇక్కడ వచ్చేసి మనకి నార్మల్ వచ్చేసి 1400 రేట్ ఉంది, ఇంకోటి ఫాస్టాగ్ వచ్చేసి 2500 రేట్ ఉంది. సో మేమైతే 1400 రేట్ తీసుకున్నాము, ఫాస్టాగ్ తీసుకోలేదు. ఫాస్టాగ్కి 1000 ఎందుకు ఎక్స్ట్రా పెట్టడం అని చెప్పి. ఇది వచ్చేసి మనకి ఎంట్రెన్స్. ఇక్కడ నుంచి మనం ఎంటర్ అయ్యి లెఫ్ట్లో మనకి స్విమ్ సూట్స్ ఉంటాయి, ఇక్కడ మనకు తీసుకోవచ్చు. 170 రూపీస్ పడుతుంది. అండ్ ఇక్కడ అయిపోయిన తర్వాత కొద్దిసేపు గేమ్స్ ఆడుకున్నాము. ఈ గేమ్స్ అయితే మనం పే చేయాలి. అండ్ ఇక్కడ ఫొటోస్ దిగాము. అందరు ఇక్కడ ఫొటోస్ దిగుతారు కంపల్సరీ. సో నా ఫొటోస్ చూడాలనుకుంటే ఇన్స్టాగ్రామ్లోకి వెళ్ళి చూడొచ్చు. అండ్ లోపలికి ఎంటర్ అయ్యగానే మనకి స్పేస్ జామ్ అనేది ఇక్కడ ఉందన్నమాట. ఇక్కడ నుంచి మనకి ఇంకా రైడ్ స్టార్ట్. ఇప్పుడు మనం రోలర్ కోస్టర్ ఎక్కడానికి వెళ్తున్నాము. సో మేమైతే ఫస్ట్ రైడ్ మనము రోలర్ కోస్టర్ తీసుకున్నాం మేము. సో అక్కడ మనకి టైం అయితే చాలా తీసుకుంది, ఎందుకంటే లైన్లోనే ఒక 1.5 అవర్ వరకు వెయిట్ చేయాల్సి వచ్చింది. సండే కాబట్టి ఫుల్ రష్ ఉంది. నేను ఇచ్చే సజెషన్ అయితే మిగతా రైడ్స్ కంప్లీట్ చేసుకొని లాస్ట్లో ఈ రైడ్ పెట్టుకోండి, అది బెటర్ అనమాట. అక్కడ నేను వచ్చి సెకండ్ రోలోకి వచ్చినాను, మీరు చూడొచ్చు. స్టార్ట్ అయినప్పుడు అయితే బాగానే ఉంది, కానీ వెళ్ళిన తర్వాత అయితే ఫుల్ అసలు చెప్పలేను. మీరు చూసి ఎంజాయ్ చేయండి. ఏంటబ్బా అదే ఎడ్జ్లో ఉన్నారు స్టార్టింగ్లో. ఏమి రాదు నాకు. సూపర్ ఉంది గైస్ రోలర్ కోస్టర్ అయితే. ఫుల్ హ్యాపీ. అండ్ మనకి ఫొటోస్ ఇస్తున్నారు. వీడియో వచ్చేసి 100 రూపీస్ అండ్ ఫోటో వచ్చేసి ఒక 100 రూపీస్ సపరేట్ అనమాట. కానీ సూపర్ ఉంది. నేనైతే ఫుల్ ఎక్సైటెడ్, చాలా హ్యాపీగా ఎంజాయ్ చేసిన. నేనైతే మీరు కూడా ఫుల్ ఎంజాయ్ చేస్తారు.
అండ్ ఇంటర్స్టెల్లార్కి వెళ్తున్నాం అనమాట. 7th థియేటర్ ఇది. ఇక్కడ ఇండియాలోనే ది బిగ్గెస్ట్ థియేటర్ 7D అండ్ ప్లస్ 50 crores ఖర్చు పెట్టి తీశారు. ఇండియాలో ఒకటే ఉంది, అది కూడా మన హైదరాబాద్లో ఉంది. అది కూడా ఇంటర్స్టెల్లార్ కనిపిస్తుంది అనుకుంటున్నాను నేను. మనం వచ్చేద్దాం. మనకి ఇక్కడ దీనికి సంబంధించిన ఇన్ఫర్మేషన్ అయితే ఉంది. స్పేస్కి సంబంధించిన ఇన్ఫర్మేషన్ అన్నీ కూడా ఇక్కడ మనకి డిస్ప్లే చేశారు. సో మనం లైన్లో ఉన్నప్పుడైతే మనం అలా చూసి అసలు ఏంటి అనేది మనం చూడొచ్చు అనమాట. సో ఇక్కడ మనం లైన్లో నించున్నాము. కొద్దిసేపట్లో పంపిస్తారు. Ready to take off. Have a safe and entertaining flight. Take off initiating 3, 2, 1. ఇప్పుడే 7D థియేటర్ నుంచి బయటకు వచ్చాం. ఎక్స్పీరియన్స్ మాత్రం ఎక్స్ట్రాడినరీ. అసలు నార్మల్గా చాలా చాలా బాగుంది ఎక్స్పీరియన్స్. ఎలా ఉంది ప్రసన్న? ఎలా ఉందిరా? సూపర్ ఉంది. మీరు కూడా ట్రై చేయండి. అండ్ మనం వచ్చేసి ఓన్లీ ఫస్ట్ రోను ట్రై చేయండి ఎప్పుడైనా సరే. ఫస్ట్ రోలో కూర్చుంటే చాలా ఎక్స్పీరియన్స్ బాగుంటుంది. బ్యాక్ కూర్చుంటే అస్సలు బాగుంది. ఇప్పుడు వచ్చేసి మనము జైంట్ వీల్ ఎక్కడానికి వచ్చామన్నమాట. జైంట్ వీల్. సో ఇప్పుడు మనం ఉన్నది 11th floor. అండ్ జైంట్ వీల్ వచ్చేసి మనకి పైన ఉంది చూడండి. అది వచ్చేసి జైంట్ వీల్ 13th floorలో ఉంది. జైంట్ వీల్ మనం 11th floorలో ఉన్నాము. సో ఇక్కడ నుంచి వ్యూ కూడా చాలా బాగుంది. మనకి సిటీ వ్యూ మొత్తం కనబడుతుంది. బ్యాక్ కెమెరాలో చూపిస్తాను చూడండి వ్యూ ఎలా ఉందో. 11th floor నుంచి 11th floor నుంచి మొత్తం అదంతా పార్కింగ్. మనకి వండర్లా పార్కింగ్. ఇదిగోండి, ఇది వచ్చేసి వండర్లా స్ప్లాష్ ఉంటుంది కదా మనకు, వాటర్లో స్ప్లాష్ అదొకటి. అండ్ మనకి వండర్లా మొత్తం కనబడుతుంది ఇక్కడ. అదిగోండి రోలర్ కోస్టర్. ఇక్కడ వాటర్ ఉంది. థర్టీన్త్ ఫ్లోర్ ఇది. జైంట్ వీల్ ఇక్కడ ఉంది. ప్రస్తుతం క్లోజ్ ఉంది. ఈవినింగ్ వచ్చి మళ్ళీ ఎక్కుదాం మనం ఒకవేళ కుదిరితే. వండర్లా వ్యూ. మనం ఇప్పుడు పైకి వెళ్తున్నాం అనమాట. జైంట్ వీల్ ఎక్కాము, తిరుగుతూ ఉంది జైంట్ వీల్. చూడండి ఒకసారి వ్యూ చూడండి జైంట్ వీల్ నుంచి. చాలా హైలైట్ వ్యూ ఇది. 13th floorలో జైంట్ వీల్ ఉంది. ఇంకా హైట్ వెళ్తున్నాం మనము. అలా అనమాట. ఎక్సైటెడ్. సో చూడండి, మా తరుణ్ వచ్చేసి ఏదో బ్లాగ్ చేస్తున్నంట ఫ్రెండ్స్. చూడండి అసలు వ్యూ అదిగోండి. ఓఆర్ఆర్ వ్యూ కానీ ఏదైనా సరే ఫుల్ హైలైట్ ఉంది. ఓఆర్ఆర్ వ్యూ చూసారా వ్యూ ఎట్లా ఉందో. చాలా స్లోగా చెప్తున్నా. పైన ఆపేసాడు. ఇప్పుడు టాప్లో ఆగున్నాం మనం. ఇప్పుడు టాప్ నుంచి వ్యూ చూడండి ఒకసారి. హైలైట్ వ్యూ టాప్ నుంచి. ఇదే మనకి పూల్ అనమాట. వేవ్ పూల్ అయిపోయింది. ఇప్పుడే ఎంజాయ్ చేస్తున్నాం. ఇప్పుడైతే వాటర్లో ఫ్రెండ్స్ అందరం వచ్చాం. ఫుల్ ఎంజాయ్ చూడొచ్చు మీరు. ఇప్పుడే వేవ్ అయిపోయింది. రెయిన్ డ్యాన్స్ కూడా అయిపోయింది. స్లైడ్స్ అన్నీ తిరిగాము. సో ఈయన మా ఫ్రెండ్ నాతో పాటు వచ్చాను. ఇప్పుడు మనం వచ్చేసి ఇక్కడ రెయిన్ డ్యాన్స్ కూడా చూసుకుందామని వెళ్తున్నాం. ఆల్రెడీ ఒకసారి అయిపోయింది. మళ్ళీ ఇంకోసారి ఫ్రెండ్స్ ఉన్నాం కదా. అండ్ అక్కడ స్లైడ్స్ కూడా అయిపోయినాయి మనకి. ఆ స్లైడ్స్ అన్నీ కూడా చేసేసాము. చాలా ఎంజాయ్మెంట్ ఉంది. ఫుల్ ఎంజాయ్మెంట్. ఇప్పుడైతే ఇక్కడ రెయిన్ డ్యాన్స్ కనబడుతుంది. రెయిన్ డిస్కో. దీనికైతే వెళ్తున్నాము.
కాకపోతే ఎక్కువ టైం మనకి రోలర్ కోస్టర్ దగ్గర తీసుకుంటుంది. సో ఎవరైనా సరే వచ్చినప్పుడు మిగతా రైడ్స్ కంప్లీట్ చేసుకొని లాస్ట్ రోలర్ కోస్టర్ పెట్టుకోండి. బికాస్ అది అయితే చాలా క్యూ ఉంటుంది, చాలా ఎక్కువ టైం తీసుకుంటుంది దానికి. సో అదొక్కటి తీసుకోండి, మిగతా అనేది చాలా బాగున్నాయి. నెక్స్ట్ టైం ఇంకోసారి ఎప్పుడైనా విజిట్ చేసినప్పుడు చూద్దాం. మీరైతే ఎప్పుడైనా విజిట్ చేయాలనుకుంటే కింద డిస్క్రిప్షన్లో నెంబర్స్ ఇస్తాను, మీరు ఆ నెంబర్స్ని కాంటాక్ట్ అవ్వచ్చు. అండ్ మనకు వచ్చేసి టికెట్ రేట్స్ అయితే వ్యారీ అవుతూ ఉంటాయి. వీక్ డేస్ లోపల ఉంటుంది, వీకెండ్స్ లోపల ఉంటుంది. సో అదొకటి తీసుకోండి. సో ఇక్కడ మాత్రం అదిరిపోయింది, చాలా అంటే చాలా బాగుంది. 1 డే టూర్కి అయితే సూపర్ సెట్ వండర్లా. అంటే 1 డే అంటే ఎర్లీ మార్నింగ్ మిడ్లో వస్తే మనకి వర్కౌట్ వాటర్ రైడ్స్, రెయిన్ డాన్స్ అన్ని అదిరిపోయినాయి. అసలు సూపర్ ఉంది. మనము రైన్ డాన్స్ కాకుండా రోలర్ కోస్టర్ అండ్ జైంట్ వీల్ ఇవన్నీ ఉంటాయి కదా, అవి కవర్ చేసుకోవచ్చు. ఆఫ్టర్నూన్ సెక్షన్ నుంచి 2 నుంచి 6 వరకు మనకు వాటర్ గేమ్స్ చేసుకోవచ్చు. సో మీరు ఎర్లీ మార్నింగ్ వస్తే వండర్లాకి పర్ఫెక్ట్ అనమాట. సింగిల్ డేలో మొత్తం సెట్ అవుతుంది. సో అదనమాట. మీకు ఏమైనా డీటెయిల్స్ కావాలంటే కింద కామెంట్ చేయండి. సో ఈ వీడియో మీకు నచ్చినట్లయితే ప్లీజ్ లైక్, షేర్, సబ్స్క్రైబ్. థ్యాంక్ యూ. సబ్స్క్రైబ్ టు మై ఛానల్ తరుణ్ గురుపాటి.